ఘనంగా అంతర్జాతీయ తెలుగు భాష దినోత్సవం కిల్చిన్పేట పురపాలక ప్రాథమికోన్నత పాఠశాలలో అంతర్జాతీయ తెలుగు భాష దినోత్సవం ఘనంగా నిర్వహించడం జరిగింది. ఈ సందర్భంగా పాఠశాల ప్రధానోపాధ్యాయులు సునీల్ రాజ్ కుమార్ మాట్లాడుతూ దేశ భాషలందు తెలుగు లెస్స అని దేశంలో దాదాపు 5,000 భాషలు అన్నిటికన్నా తెలుగు భాష మధురంగా ఉంటుందని, అన్ని భాషల కన్నా తెలుగు ప్రాచీనమైందని, ప్రాముఖ్యమైందని అన్నారు. కావున విద్యార్థులు ఎన్ని భాషలు నేర్చుకున్నా తెలుగు భాషని మరవరాదని అన్నారు. అలాగే పాఠశాల విద్యార్థులు పాఠ్య పుస్తకాల్లోని పద్యాలు పాడారు. తెలుగు భాష గురించి కవులు చెప్పిన అనేకమైన గొప్ప విషయాలను ఉపాధ్యాయులు చెప్పగా విద్యార్థులు తెలుసుకున్నారు. తెలుగు భాష యొక్క గొప్పతనాన్ని విద్యార్థులు అనేక చాటుల్లో వేసి ప్రదర్శించారు. ఈ కార్యక్రమంలో సునీల్ రాజ్ కుమార్, బాలచంద్రుడు, బ్రహ్మానందరెడ్డి, చక్రపాణి, చంద్రకళ, జైరుష, రత్నకుమారి, ఆనందమ్మ, ఇందు పాల్గొన్నారు. చినుకు నలుపు కాదు, కన్నొకటే నలుపు, కంటి చూపు నలుపు కాదు, చెట్టొకటే నలుపు, చెట్టు కాపు నలుపు కాదు, చరుపు తగిలితే కదా నిద్ర మత్తు వదిలేది, అక్షరమే నలుపు, దాని చరుపు నలుపు కాదు, కన్నొకటే నలుపు, కంటి చూపు నలుపు కాదు, చెట్టొకటే నలుపు, చెట్టు కాపు నలుపు కాదు, అరచి మరి పిలవనిదే తూర్పు తలుపు తెరవదు, ఒంటొకటే నలుపు, దాని అరుపు నలుపు కాదు, కన్నొకటే నలుపు, కంటి చూపు నలుపు కాదు, చెట్టొకటే నలుపు, చెట్టు కాపు నలుపు కాదు, కలలే కదా అందమైన కవితకు పునాదులు, రేయొకటే నలుపు, రేయి కలలు నలుపు కాదు, కన్నొకటే నలుపు, కంటి చూపు నలుపు కాదు, చెట్టొకటే నలుపు, చెట్టు కాపు నలుపు కాదు, ఎదురీత గురిగావో నది కోతలు తప్పవు, ఈతొకటే నలుపు, ఈత తెలుపు నలుపు కాదు, కన్నొకటే నలుపు, కంటి చూపు నలుపు కాదు, చెట్టొకటే నలుపు, చెట్టు కాపు నలుపు కాదు, పలుకుతోనే బతుకు వెళ్తే పూడ్చగలవు మిత్రుడా, కులమొకటే నలుపు, నీ పరుగు నలుపు కాదు, కన్నొకటే నలుపు, కంటి చూపు నలుపు కాదు, చెట్టొకటే నలుపు, చెట్టు కాపు నలుపు కాదు. వడ్డించిన విస్తరి నిండుగా నిశ్చలంగా ఉంటుంది, వడ్డించని విస్తరకు గాలికి ఎగిరిపోతుంది. అలాగే వివేకి వినయంతో పడతాడు, అవివేకి మిడిమిడి జ్ఞానంతో పతనమవుతాడు. పెద్దల మాటలు మనుల మూటలుగా భావించి జీవించాలి. ఉప్పు ముట్టుకుంటే దోషమండి, నోట మట్టి కొట్టిపోతారండి, అయ్యో కుక్కలతో పోరాడి కూడు తినమంటాడు, మా కొద్ది తెల్ల దొరకనము, దేవా మా కొద్ది తెల్ల దొరకనము, ధనము కోసము వాడి దారి చేసుకొని కళ్ళు సారాయముతాడు, మాదు ఒక్క ముల్లేలు దోచినాడు, ఆరి మెల్లలు పుస్తలు పెంచుతాడు, మాదు కళ్ళల్లో దుమ్మేసి వాటికి దారి చేస్తాడు, మా కొద్ది తెల్ల దొరకనము, దేవా మా కొద్ది తెల్ల దొరకనము, గాంధీ పెట్టి పాఠశాల పోవా వద్దు రావద్దంటాడు.
రావయ్యా కైలాస శిఖరిలా కదలి రావయ్యా లేపాక్షి బసవయ్య లేచి రావయ్యా కైలాస శిఖరిలా కదలి రావయ్యా హుంకరించిన దశలు ఊగిపో చూస్తే మీ వంశమీనాడు నిలిచింది గర్వాన లేపాక్షి బసవయ్య లేచి రావయ్యా కైలాస శిఖరిలా కదలి రావయ్యా లేపాక్షి బసవయ్య